ในจิตอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมีผลไกลๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ กำยองล้านนา มีมาแต่ไทย ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจา แล้วไผในจาจักมาสืบถ้อย ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่ง ป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัด นักปราชญ์บัณฑิตตังหลายเนาะ ตี้ได้ตื่นขึ้นมา แล้วก็มาฟังรายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นแถมยามค่ำคืน ก่อนตี้จะแจ้ง ตี๋นฟ้าจะยก ในรายการนี้ก็ วันนี้ก็เป๋นวันตี้จะได้ทำกิจกรรมร่วมกั๋นนะ ศรัทธาญาติโยมตังหลาย ก็ว่านัดกั๋นทุกวันเสาร์ วันเสาร์นี่จะเป๋นวันยกวัดมาบ้าน มีกิจกรรมไหว้พระฮับศีลนี่กะ สุมาขันแก้วตังสาม โยงข้าวบาตร โยงข้าวพระเจ้า ตักบาตรกั๋น แล้วก็จะได้ฮับศีล สวดนะ สวดนั้น กุณโลม แผ่เมตตา วันตาพระเจ้า วันตาครูบาสังฆะนี่เนาะ อันนี้ก็เป๋นกิจกรรมของวันเสาร์เนาะ ต่อไปตุ๊ลุงก่อนจะเอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืนบุญต่างๆ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟังกั๋นเถิงจองเถิงบ้าน ในวันนี้ตุ๊ลุงก็จะนำไหว้พระเป๋นเบื้องต้นกั๋นเนาะ ไหว้พระเป๋นเบื้องต้นก่อน พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เป๋นเก๊าเป๋นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษา วัดวาอารามข่วงแก้วตังสาม ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เป๋นเนื้อนาบุญศรัทธาได้มาปู๋จาสักการะกราบไหว้ ได้เป๋นผู้ตี้สืบทอดพระพุทธศาสนากั๋นไปเป๋นทอดเป๋นทอดไปเนาะ ป้อหลวงแม่หลวงก็ขอหื้ออยู่ดีมีสุขเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลง ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหิน ไปไหนมาไหนบ่ได้ ติดตั่งติดเตง ก็ขอเอาวิทยุเอาน้ำธรรมกำสอน เป๋นกู้เป๋นกีมกั๋นไปเนาะ เป๋นวันเป๋นวันไป ลูกหลานตานเต้าจะไปใจ๋มื้อซื้อกิ๋น เอารถเอาลาออกคุ้มออกโฮ้ ก็หื้อมีสติก่อนสตาร์ทเนาะ ระวังตึงเปิ้น ระวังตึงเฮา อยู่น้ำตาหุนตางนะ ก็ผ่อมือตี๋นมือโวย ตัดสินใจ๋โดยฉับพลันเนาะ แล้วก็ขอหื้ออยู่ดีมีสุข เดินทางแคล้วคลาดปลอดภัยเน่อ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุคลื่นบุญแต่ละคลื่นกั๋นเน่อ ตี้เปิ้นอยู่ในเครือข่ายฮับสัญญาณรายการธรรมะนะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เนาะ ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณตางตุ๊ปี้โจ้ ตุ๊ปี้จำเริญ โชติธัมโม เจ้าหน้าที่ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนาเนาะ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน ของวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส นะ พี่น้องตางสายใต้โซนใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่ก็จากวัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม แล้วขอบคุณตางท่านพระครูปลัดอุทัยเน่อ ตึงสองอุทัยโตย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ ตั้งอยู่ตี้บ้านโจงเน่อ เน็กเนวเรดิโอนี่ก็ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ นะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ เทคโน เมกะเฮิรตซ์นะ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นคลื่นบุญแต่ละคลื่นต่างๆ เน่อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นลิงก์สัญญาณก็เกี่ยวสัญญาณไปฟังเถิงบ้านเถิงจอง ในตั้งแต่เวลาตี 3 เป๋นต้นไป ศรัทธา ก็ฟังกั๋นไป เป๋นรายก๋านต๋อนจื้นต๋อนเจ๊า คนเฒ่าคนแก่ตี้เปิ้นนอนบ่หลับก็ดี ตื่นมาจับก็ดี ก็ฟังกั๋นไป ในรายก๋านนี้เป๋นรายก๋านวัดใจ๋นะ กั๋นเปิ้นตื่นเจ๊าก็ฟังไป โดยมากนี่คนเฒ่าคนแก่เปิ้นกิ๋นยาเนาะ นอนบ่หลับเอ้ยนะ สะดุ้งตื่นมาปอ 5 โมง ก็บ่เป๋นหยัง หลับดีก็ดีแล้วนะ เป๋นอาหารต๋านะ อาหารต๋าก็คือก๋านหลับก๋านนอน ฉะนั้นญาติโยมตังหลาย บางคนมาถาม ตุ๊ลุง บทสวดกำลุนนี่มันเป๋นบทสวดหยังต่อจากอิติปิโส ก็ว่าหลายเตื้อแล้วนะ เป๋นบทสวด สวดชัยมังคละ ชัยมงคลคาถา ชยันโตเน่อ ศรัทธาเน่อ เป๋นบทสวดมงคลนะ เฮาได้สวดตึงวันนี้ โอ้ อันนี้เป๋นบทมงคล เวลาว่าครูบาอาจ๋ารย์จะเปิดป้าย จะวางศิลาฤกษ์ จะยกยอดฉัตรก้านี่นะ เปิ้นจะพระสงฆ์ทั้งนั้นเก้ารูปเจริญชัยมงคลคาถานะ ชยันโต โพธิยา มูเล สักยานัง อันนี้เป๋นสวดเจริญชัยมงคลคาถา พรมน้ำมนต์ก้ามสังกา เอามัดมือละอ่อนข้าได้สัปปะเนอศรัทธา เปิ้นจะอันทำกาลมงคลต่างๆ เนาะ เปิ้นจะสวดชัยมงคลคาถา เป๋นคาถามงคลเนอศรัทธาเนอ ประพรมน้ำพระพุทธมนต์ก้า แคล้วคลาดปลอดภัย ไล่อาฆาตหนีไกลแสนโยชน์แสนวา นำปาสิ่งตี้เป๋นสิริเป๋นมังคละมงคลเนาะ ศรัทธาญาติโยมตังหลาย ก็เลยบอกหื้อว่า อันนี้เป๋นสวดมงคลอี้นะ อันอิติปิโสนะ ไอ้แม่ก็ปอจะฮู้อยู่นะ ไอ้นะ ไหว้พระเจ้าอี้นะ บทกำลุนนี่เป๋นบทสวดสังก็ว่ากั๋น มึนๆ ในว่าก็ดีเนาะ สะเตอเปิ้นตื่นมาจับได้ยินนะ เอามาปะกั๋นวันนี้ ศรัทธาญาติโยมตังหลาย ก็ตรงกับวันเสาร์ วันเสาร์ตี้ 12 แล้วเนาะ ศรัทธาเนาะ ของเดือนพฤศจิกายนนะ เดือนรองเดือนสุดท้าย เดือนหน้านี่ก็เดือนธันวา จบธันวาแล้วก็ขึ้นปี๋ใหม่มกรานั้นแล้ว ศรัทธาญาติโยมตังหลาย ฉะนั้นเฮาก็แก่กั๋นไปเป๋นวันเป๋นวันเนาะ เฒ่าแก่แลหมอนไป ก็เป๋นสัจธรรมก็ เฮาก็เจริญวัย เจริญวัยใหญ่ขึ้น แล้วก็แก่ขึ้นแก่ลุง แก่ลุงก็ไปต๋ามกาลเนาะ เป๋นธรรมดา ฉะนั้นวันนี้ก็จะมีกิจกรรมเนอะ กิจกรรมมีก๋านโยงข้าวพระเจ้า โยงข้าวบาตร โยงขันแก้วตังสาม ไหว้พระฮับศีลใส่บาตรกั๋น เอกะ ศรัทธา เฮายกวัดมาบ้านจ๋ำลอง จ๋ำลองจากว่าเฮาไปวัดนี่มีกิจกรรมอย่างอี้ แต่ว่าเฮาบ่ได้ไปมื้อเนาะนะ ตุ๊ลุงก็ ปิ้นเก๊าปิ้นโหมาโทนกำ โทนกำต่างๆ นะ กำโยง กำยก กำยอ หยังต่างๆ นี่เอามาโทนหื้อป้อหลวงแม่หลวง บ่ได้ไปวัดไปวามื้อแล้วอี้นะ เฮาก็มาโทนกำกั๋นเนาะ แล้วก็มาปันศีล ปันศีลก็ปันแต๊ๆ เนี่ยเนอะ ศรัทธาเนอะ ปันศีลก็บ่ได้ไปวัดอะ บ่ได้ไปวัด แต่ว่าครูบาอาจ๋ารย์แต่ละตุนเนี่ย หลายตุนนะตี้เปิ้นปันศีลนี่นะ เจ้าว่ามีกาตุ๊ลุง ตังคืนต่างๆ เปิ้นก็เอาปันศีลกั๋นนี่นะ ก็คือฮับศีลไว้นะ อันนั้นศรัทธาญาติโยม ก็เปิ้นฟังกั๋นนักกั๋นหลาย ปี้น้องตังแม่แจ่มก็ดี เมืองเป้า เมืองฝาง องคลุงในเมืองนะ โอ้ แผวลำปางบุญญาวาสปู้นนะ ก็ฟังกั๋นไป รายก๋านตื่นเจ๊า ขวัญใจ๋คนเฒ่าตี้ตื่นเจ๊ามาก็ฟังกั๋นไป เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้นะ ตุ๊ลุงก็จะได้นำ ปิ้นเก๊าปิ้นโห ได้อันว่ากำต่างๆ จะเข้าพิธีกั๋นเน่อ ลงเน่อ เกมพร้อม อันดับแรกนี่ก็จะโยงอันขันแก้วตังสาม พร้อมกั๋นไปเลยเน่อ ลงเน่อ ตั้งอกตั้งใจ๋เนาะ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante asakamma yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghasaṅkhātesu tiraṭṭhanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā, ปะมาตัง วา อะกาละวัง วา อะกาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ นะกุเณวังคุลิกัสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน อ้าว จบไปอย่างนึ่งแล้ว ต่อไปสุมาเข้าภิกขาหารเน่อ นะมามิ ธูปะปุปผาราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตะติยัมปิ นะมามิ ธูปะปุปผาราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปแถมบทนึ่งแล้วลุงเอ้ย ต่อไปก็บูชาข้าวพระเจ้าเน่อ ปู่ลามเอิ้นว่าละ ปู่ลามนั้นเอิ้นดังพอนะ ปู่ลามติ๊บนี่นะ ปู่ลามท่องว่า อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ตะติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน จบไปแถมอย่างนึ่งแล้ว ต่อไปก็โยงเข้าบาตรเน่อ โยงเข้าบาตรนี่เปิ้นจะเอาเจาะใส่เก๊าใส่โห ไขฝากระติกเข้ากล่องหื้อนี่ บ่ดูอายออกจุ่ง จุ่ง จุ่ง ไปไขเมินเน่อมันจะยิน เอ้า ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาตังหลาย ลุก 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 ลุกไปไหนตุ๊ ก็เปิ้นจะใส่เข้าบาตร เอา ต่อไปก็ลุกไปตั้งแถวเน่อ ปากั๋นไปตั้งแถวตี้หน้าโฮงครูบาปู๊นมาเน่อ เนี่ย ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังนะ ใค่โยมก็เซาะหาเน่อ กะละมังถังเป เนี่ย วันนั้นแม่ใหม่บ้านไฮปู๊นนะ แม่ใหม่บอกว่า เอาเปมา เอาเปมา ก็เฮาก็ว่ามันนะเป๋นเป แม่ใหม่ศรีวิชัยก็ได้ แม่นกะ แม่ใหม่ตี้เปิ้นปู๊นน่ะ ลุกปู๊นมานะ เอาเป้มา เอาเป้มาหื้อกำ เขาก็ว่ามันหยังอันเป๋นเป้เป้เนี่ย เป๋นว่ากะละมังถังเป้ ขะโยมเน่อ ซอหาเน่อ กะละมังถังเป้นะ ไปโนงุ่มกั๋นอยู่หั้นน่ะ กดเหล้ากดลายนั่นน่ะ ย่างหื้อพ่องเอ สูเขา เอ้ย ว่าละอ่อนเขา แต๊กา มันได้ก็งุ่มเนี่ยเน่ แต่ไปกุ่มงุ่มลำไป ซอหากา มันได้ความบ่เฮ้ย ไปว่าละอ่อนเขา อ้าว หลังจากตี้ว่าตั้งแถวกั๋นแล้ว เจาะใส่เก้าใส่โฮนะลงเน่อ ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ เอาแล้ว เอาละเน่อ บัดนี้ตุ๊ปอทา ตุ๊ลุงทาเดินแล้วเน่อ ขะโยม ขะโยม ประกบเลย ประกบเลย คนหลาย วันนี้ปี๋หลายน้องนักเน่อ ศรัทธา จะไปลืมเน่อ กาดจะไปตกนะ ใส่แมสให้ลง จะไปอู้กั๋น จะไปหายใจ๋ต่องกั๋น อยู่ระยะห่างเน่อ โอ้ เขาลุ้นบัตร เขาลุ้นบัตร บ่ค้ำเขาเมื่อไหร่น่ะ บ่ค้ำเขา เฮ้ย ก็ยังมากุ่มอยู่หั้นอยู่หอ มากดเหล้ากดลายอยู่หั้นนี่ นี่ มันมีกลอนมาว่ะ ไอ้ค้ำนะ ค้ำขะโยม ไม่เมาเหล้า แต่เรายังเมาเน็ต นี่ เมาเมสเซจ เฟซบุ๊กทุกสมัย เมายูทูบ เช้าสายก็หายไป แต่เมาไลฟ์นี้ประจำทุกค่ำคืน เอ๊ะ มันค่ำนี่ก็เน็ตเหมือนกันนั่นแหละ เขียนไปเลยอ่ะ โอ้ เขาลุ้นบัตร เขาลุ้นบัตร สุโขโหมะ ไปใจ๋ใจ๋เน่อลงเน่อ สุโขโหมะ ไปใจ๋ใจ๋ หลังจากตี้ศรัทธาเฮาได้ใส่บาตรกั๋นไปเป๋นตี้เรียบร้อย ต๋อนนี้ครูบาอาจ๋ารย์พระสงฆ์องค์เณร เข้ามานั่งอยู่ตังอาสน์ไปเป๋นตี้เรียบร้อย แตนสังเนาะ อ้าว ศรัทธาเฮาก็เข้ามาเน่อ นั่งตี้ใผตี้มัน จะไปปัดตี้นะ มันปัดขติก มันปัดน้ำหยาดกั๋นน่ะ แล้วก็มาปัดสลุงกั๋นน่ะนะ อ้าว นั่งเป๋นตี้เป๋นตางเน่อ จะไปอู้กั๋นเน่อ จะไปอู้กั๋น เดี๋ยวเฮาจะเริ่มละนะ จะเริ่มไหว้พระฮับศีลกั๋นเป๋นลำดับต่อไป เอา เจิญ เจิญ ป้อครูโอน ป้อครูน้อยหน่อยอะ เอาละเนาะ ตอนนี้ก็ได้เวลาที่เฮาจะได้ประกอบพิธีลำดับแรกนี้ ก็ขอเจิญ เสียงมันใหญ่ มันป้อครูนะ ลำดับแรกนี้ก็ขอเจิญตังป้อหลวงบ้านเฮาเนาะ ได้มาเป๋นประธานจุดเตียนธูปปู๋จาพระรัตนตรัย ปู๋ล่าม ปู๋ล่าม ตั้งอันจุดเตียนชนวนตั้งมั่นไว้ก่อน เอาละเน่อ ศรัทธาญาติโยมไหว้เน่อ อยู่ในอาการอันสงบ โปรดระงับฮับปากเงียบนะครับ พระคุณ เอา ปู๋ล่าม ปู๋ล่าม บ้านเฮาอะ ผู้จ้อย ผู้จ้อย เกณฑ์ขันศีล กำเตียน เตียนตุลุงทา เกณฑ์เลยนะ เอาละเนาะ ตอนนี้จิธูปจิเตียนกั๋นไปเป๋นตี้เรียบร้อย เฮาจะได้ไหว้พระ แล้วเฮาจะได้ฮับศีลเน่อ เอา ปู๋จานว่าไปเลย มันหล้าแล้ว ต๊องมันแตนเหมือนขา เปิ้นจะไปใส่ลำไยกั๋นอยู่ เปิ้นจะไปมัดหอมกั๋นเนาะ แม่ศรีก็ ตอนนี้ไปนะลุงเน่อ ตั้งอกตั้งใจ๋เน่อ สมมุติว่าเฮาไปวัดนี่นำเดี๋ยวนี้นะ เปิ้นจะอาราธนาศีลแล้วเน่อ ว่าพร้อมกั๋นไปเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 ฮับศีลไปเป๋นตี้เรียบร้อย ลุงเอ๋ย เก็บไว้ดีๆ ไปเสียมันหายเนาะ นะ กะมันหายก็เป๋นหยัง 7 วันตุ๊ลุงก็มาปันแถมเนาะ มันจะได้ซื้อได้ขาย แต่ก็ฮักษาไว้ ฮักษาศีลนี่มันจะว่าหื้อมันหายนะ ก็หมายความว่าเฮาบ่ล่วงเกินศีลห้านี่เป๋นอาภรณ์อันเหมาะอันงามอันหอมว่าเปิ้นว่านะ คนเฮาถือศีลห้าเหมือนกั๋นหมดทั่วประเทศไทย เปิ้นว่ามีขอกหลวงละนะ มีตำรวจทหารจะอยู่กั๋นอยู่เย็นเป๋นสุข เบียดเบียนไผไหนอะเนอะ ศรัทธาเนอะ ก็ศรัทธาตี้เปิ้นบ่ได้ไปวัดไปวาก็ฮับศีลไปเป๋นตี้เรียบร้อยเนาะ เหมือนกับเฮาไปวัดนั่นน่ะ ลุงเอ๋ยเนาะ ก่อนนี่ก็แต๊ๆ ปะโต้อยู่ในวิหาร ปะโต้เปิ้นอาราธนาศีลกั๋นดังก้องลง ลง ลงอะ นะ ต่อไปเยียะหยังแหมตุ๊ ก็ต่อไปนี่ก็ตุ๊ลุงก็จะได้สวดนะ สวดอันพญานกยูงทอง อุเตอะเปเนอ เพราะว่าคาถาบทนี้นี่แคล้วคลาดปลอดภัย ตุ๊ลุงก็ขออำนวยอวยใจเอาบทสวดนี่นะ เผยแผ่ไปหื้อศรัทธาญาติโยมตังหลายทุกท่านเนาะ ไปตี้ไหนก็ต๋าม ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปตางรถตางเฮือตางบกตางหนอากาศ ก็ขอแคล้วคลาดปลอดภัยเนอะ อ้าว ตุ๊ลุงจะว่าก่อน ตุ๊ลุงว่าคนเดียวก็ได้ ลุงมันว่าก็ได้ มันโวยหน่อยนะ กัญจาจะปุ๊ดนะบอกนะ อ้าว Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti. Moraparittaṃ. เอาแล้ว อันนี้เป๋นสวดบทนะ โมหปริตรพญานกยูงทองนะลุงเนอะ นายพรานตั้งบ่งตั้งแห้วไว้ แคล้วคลาดปลอดภัย พญานกยูงทองเปิ้นจะสวดบทเนี่ยนะ ขอหื้อลูกหลานตานเต้าไปก๊าไปขายไปเหนือไปใต้ ขอหื้อแคล้วคลาดปลอดภัย ก๊าแม่นไขหมาน หิมาก๊าขึ้น เงินไหลนอง ทองไหลมา มั่งมีศรีสุขเนอะ เฮง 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 ตอนนี้ไปหยังแถมตุ๊ ก็จะได้ไหว้กุณโลมอะกะนะ ไหว้กุณโลมนะลุงเนอะ กุณมีตะอือ มันมีกุณหมด ข้าวมีกุณ น้ำมีกุณ แดดมีกุณนะ แม้แต่ว่าสรีระร่างเฮาถมไปฝ่าเท้า เข็บนี่ยังมีกุณนะลุงนะ เปิ้นตานยานกั๋นนะ เนี่ยเปิ้นตานยานนะ มีอานิสงส์อันยิ่งใหญ่เนอะ ฝ่าเท้านี่นะ กั๋นได้ซุบเข็บนี่นะ มันได้ซุบรองเท้านะ ลองเตียวไปละ ตี้ลูกลังกั๋นนะ แยงแยะเนอะ น้ำจะปากกามาเจ็บตี๋น โคตรโต้กั๋นได้ใส่แล้วเนี่ย มันตึงสบายละเนาะ บางทีนี่ก็มันก็คบเหมือนกั๋นนะ เข็บเนี่ยมันคบตี๋นสุมาเด้อ เปิ้นก็คนเฒ่าก็ว่า อันกั๋นซื้อมาใหม่ๆ ได้นะตุ๊ ละเมิง เอ้ยเนาะ เมื่อก่อนคุณพญา พยองเปิ้นว่าเนาะ เมิง คันมึงซื้อมาใหม่นะ มึงก็อย่าไปใส่เตอ คบมันก่อน ก่อนตี้มันจะคบมึง เอาว่าซื้อมาใหม่ เก็บค่าควายเนาะ เปิ้นเอายางรถยนต์นี่ก็แป๋งอะ ปวดหัวน้ำเลอะแล้วมันรอมาแล้ว มันถึงปักมันเข้านะ คบมาไว้ก่อนนี่ก่อนมันจะคบเฮา เอาละเนาะ เอ้ย เสียงเจ้าเนี่ยบ่ค่อยเน็ตเลย จะไหว้กุณโลมกั๋นเนอะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก้าเกศา ข้าขอไหว้สายังคุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่นางธรณี 21 คุณพระแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมีอยู่ 27 คุณพระอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่งรวมเป๋นเก้า คุณอัสสาสะวิอปาสาสะนิสาวา อัสสะคุณวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายเหล่านี้ จุ่งมาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลายได้เสี้ยงจีวิตในสังขาร ในปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าต้องขออาราธนายังคุณเจ้าตังหลาย จุ่งมาเปิดประตูพระนิพพาน คือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว อันนี้ต๋ำฮ้าปุ้นเน่อ ของตุ๊ลุงสำริด สบหวาก ว่าแม่แจ่มปุ้นนะเนี่ย อ้าว ตอนนี้ไปเยี่ยมตุ๊ ก็เฮาก็จะได้แผ่เมตตาเน่อลุงเน่อ แผ่เมตตาตั๋วเก่าไว้ก่อนนะ แผ่เมตตาตั๋วเก่าก่อน ก่อนจะแผ่ไปตี้สรรพสัตว์ตังหลาย เอา แผ่หื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้เปิ้นว่าอันแผ่เมตตาให้กับตั๋วเก่า ต่อไปแผ่สัมพสัตว์ตังหลายนะลุงเน่อ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด แน่ จบเนี่ย ศรัทธา แล้วก็บนเอาไทยกำเนาะ อะไรทำไมให้หน่อยหนึ่งนะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สัพพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 หั้น จบไปแถมอย่าง มีตึงไทย มีตึงเมือง มีตึงยอง ขมุ มีตึง ต่อไปก็หยาดน้ำนี่หลวงนะ หยาดน้ำแบบอีตังเนอะ เอาแบบเจียงใหม่นะหลวงนะ ว่าจาง แผ่เมตตาด้วยกันเนอะ เนี่ย ปู่จารย์มันเสียงแข็งหน่อยนะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สะตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา Sukhitā hontu dukkhā pamuñcantu. Sabbe ñātikā sukhitā hontu dukkhā pamuñcantu. Sabbe aññātikā sukhitā hontu dukkhā pamuñcantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuñcantu. Sabbe devā sukhitā hontu dukkhā pamuñcantu. Sabbe ācariyupajjhāyā sukhitā hontu dukkhā pamuñcantu. Sabbasampattiyo samijjhantu vo. เอา จบไปละ อันนี้เป๋นกำปู่จ๋ารย์ตึงหมดอะ ตึงหลายอะนะ อันนี้แบบฉบับเจียงใหม่นะ ต่อไปก็วันตาครูบาอาจารย์เนอะ วันตาหมดอะนะ อันนี้วันตาพระเจ้าก่อน วันตาหลวง Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātuyo mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. ต่อไปเฮาจะได้ไหว้สาครูบาเนอะ จะได้สุมาตุลุงทา ครูบาอาจารย์กู้ต๋นกู้องค์เนอะ วันตาน้อยพร้อมกั๋นเนอะ หมอบลงไปเนอะ Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สาธุ ตุ๊ลุงทายังว่าเฒ่าเลย เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมก็จบลงไปเนาะ มีก๋านไหว้พระฮับศีลนะ กิจกรรมต่างๆ มาโทนกำกั๋นยกวัดมาบ้าน ก็เป๋นตี้เรียบร้อยไป ซ้ำเตอก็อี่ป้ออี่แม่เขาบ่ได้ไปวัดไปวาแต่หึงอ่ะ ก็จะลืมกำไปอี้นะเนาะ เอามาโทนกำทุกวันเสาร์เนอะ เสาร์หน้าก็มาแถมเอี้ย ญาติโยมตังหลาย เป๋นกิจกรรมเฉพาะวันเสาร์ เฮาเป๋นว่าวันศีลเนี่ยเนาะ เป๋นวันศีลก็จะมีกิจกรรมอย่างนี้ แต่ว่าถ้าว่าวันศีลใหญ่ศีลหลวงเนี่ยก็วัดใหญ่วัดหลวงเปิ้นก็มีนักแล้วนี่นะ อันนี้ก็เอาแบบฉบับย่อๆ โยงเข้าบาตร โยงเข้าพระเจ้าก้าอี้นะเนาะ ก็ซ้ำเตอก็จะลืมกั๋นไป ตอนนี้ไปนะ ตุ๊ลุงก็น้อมนำมาพระธรรมเตสนามาแถมผูกนึ่งเนอะ ศรัทธาเนาะ เพราะว่าเวลาตุ๊ลุงนี่มันนักมันหลาย 2 ชั่วโมงนี่ ศรัทธาญาติโยมตังหลาย ถ้าหากว่ามีโตจ่วยพ่องกำสังกาไอ้น้ำได้ทำก๋านบ้านไว้นี่ก็จะกลับใจ๋เหมือนกั๋นเนอะ ธรรมดาหั้งเปิ้นชั่วโมงนี่ก็จัดมึนนะ แล้วก็ เวลาตี 3 นี่มันก็คือมันตอนเจ๊านี่สมองมันโล่งพ่องไอ้กั๋นเนาะ ก็ได้เอาธรรมมาเตสน์พ่อง เตื้อก็ธรรมบรรยายนะ อันนี้เป๋นมรดกธรรมปื้นเมืองเนาะ จะได้เตสนาหื้อศรัทธาได้ฟังกั๋นไป ฟังไปละไป ผลของกรรมอี้วะนะ ผลของกรรม ซ้ำเตื้อก็ธรรมก็ของแม่กิมหลังพ่อง แม่กิมหลันนี่กั๋นเนาะ สารภี หลายๆ ต้านอาจารย์พระครูอภิวัฒนวิกรมพ่องก้านี่เปิ้นก็ส่งมาหื้อตุ๊ลุง แล้วก็โดยเฉพาะก็ตางของป้อหนานปัน แม่จันทร์ฟอง อินมาศ นี่ อันนี้เปิ้นอยู่ปู๊น บ้านท่าดอนใจ ตำบลท่าสบเส้า อำเภอแม่ทา เปิ้นถวายตั้งแต่วันตี้ 21 สิงหานะ วันนั้นเปิ้นมากั๋นเนาะ เปิ้นมีตุ๊ลูกนะ ลูกตุ๊เปิ้นเป๋นพระครูกั๋นเนาะ เป๋นเจ้าคณะตำบล เป๋นอาจารย์สอนตวย ในเมตตาบารมีธรรมอาจารย์ต้านพระครูวีรกิจสถาพรเนี่ย เปิ้นก็ดำรงตำแหน่งเป๋นเจ้าคณะตำบลตวย พระเณรเปิ้นหลายนะ ศรัทธาญาติโยมตังหลาย วันนี้ก็น้อมนำเอาธรรมของป้อหนานปัน แม่จันทร์ฟอง อินมาศ ก็เอามาไต่เตสน์ลืมแถมอีกกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เจ้าภาพวันนี้ก็เกียมน้ำหยาดเน่อ ป้อเจิญ แม่จันนวล กันทมูลนะ ปี้น้องบ้านเวง บ้านเวงนะ ตานไปหาเจ้ากรรมนายเวร ตานน้ำตานธรรมก็มีแม่บัวคำ จินา บ้านตาจ้างเน่อ ตานน้ำตานธรรมไปหาเจ้ากรรมนายเวร แม่จันทา สิริรำปาง ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย นี่ก็ทำบุญตานธรรมไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ นายอเนก ไซกาวิน ตานไปหาป้อสอนไซ ไซกาวิน ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าเนาะ ศรัทธาญาติโยมตังหลายก็กะเอานะ จะตานน้ำตานธรรม เป๋นเจ้าภาพรวมกั๋นตึงหมู่ตึงมวลเน่อ ศรัทธาเน่อ ธรรมอันนี้ก็จะเตสน์เรื่องผลของกรรม นี่ คนเฮาเกิดมาใจ๊กรรมนะ ศรัทธาญาติโยม กำบาลีเปิ้นว่า กัมมุนา วัตติโลโก สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรม คนเฮานี่เกิดมามันจะเต้ากั๋น บ่เสมอกั๋นนะ บางคนก็มีรูปร่างลักษณะงามเนาะ หล่อเหลาเอาก๋านนะ บางคนก็ขี้ริ้วขี้เหร่เนี่ย ต๋ามกรรมไผกรรมมัน บางคนก็เกิดมาพิกลพิการ ตุ๊กข์ไร้เข็ญใจ๋ บางคนก็นั่งอยู่บนกองเงินกองทองเนี่ย แล้วแต่กรรมไผกรรมมันสร้างไว้ในอดีตชาติปางก่อนเนี่ย กรรมสนองเป๋นจะใด ลองฟังบ่เน่อ ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย มีไหนมาอาราธนาธรรมกำ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเน่อ กรรม ผลของกรรมเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยาทิสัง วะปะเต ปิจังติ อิมัง ธัมมะเตสะนัง สัตถา เจตะวันเน วิหะรันโต มหาโมคคัลลาโน อะระปะกะเทสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ตนเป๋นปิ่นเกล้าติโลกาจารย์ ผู้สำราญยังอยู่ในยะตะกับตังหมู่อรหันตา ขณะนา 200,000 อยู่ละลื่นลายลามในอารามใหญ่กว้างตี้จิ่มข้างเมืองสาวัตถี ภิกขุมีมวลหมู่แวดล้อมอยู่เป๋นปริวารกั๋นว่านมัสการก้มเกล้าถามพระพุทธเจ้าว่ายอดศรัทธา กันว่าภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้านี้เล่าสงสัยต่างมีใจ๋บ่แล้ว ว่าพระต๋นแก้วโมคคัลลานะ ฤทธิหาญอาจกล้าเหาะขึ้นเมืองฟ้าไปสู่ตี้อยู่ขงสวรรค์ ยังผายผานว่าว่องไปสู่แห่งห้องอเวจี ดับเปลวไฟนรกมีร้อนไหม้ก็ดับได้บัดเดียว ยักษ์ดงเขียวหยาบจ๊าก็บ่อาจต่อตาราวี ย้อนว่าฤทธิหลายแหล่ ใผบ่แป๊เป๋นหมาย สังว่าวำวายความนา ย้อนโจ๋รฆ่าลวดเมื่อมอนนั้นจา ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้า กันว่าเจ้าหมู่ภิกขุเจ้าก้มเกล้าจะถาม พระก็ไขขะอุบแก้วแดงงามโอวาท ไขโอวาทเตสนาว่า อะตีเต กาเลนะ ภิกขะเว กิระดังได้ยินมาว่า กัมมะวิปากัง โมคคัลลาโน นามะ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด ละเสี้ยงขาดตัณหาในอดีตาล่วงแล้ว พระต๋นแก้วโมคคัลลา กัมปะมาแต่ไท้ เกิดอยู่โลกใต้สงสาร มีนามขานบอกเล่าว่า เจ้าหนอนเน่ามานพกุมาร ตุ๊กข์อาผานหลายแหล่ เลี้ยงป้อแม่สองขา ซ้ำมีต๋าหากบอด บ่แจ้งลอดหันใส เมินนานไปไปนา เจ้าหนอนล่ามานพกุมาร ก็ได้นางนงคราญอ่อนน้อย มาเป๋นภริยา ห้อยเตียมมาตั๋ว จ้วยปัดปั๋วเผียว ผ่อเฝ้าป้อแม่เจ้าสายใจ๋ คือว่าสุมไฟนึ่งข้าวหาบน้ำเล่า หาหลัวจ้วยซักคัวเสื้อผ้าเสื้อ อยู่ใฝ่เอื้อแป๋งปัน ตุ๊กคืนวันจะจ่องวันหลายแหล่ บ่เว้นแว่วันใด เมินนานไปไปนา นางบาปกาสะไป ใจ๋ถ่อยไร้ปาลา อยู่กับสองเฒ่าขาต๋าบอด ตุ๊กข์เสี้ยงขอดเหลือใจ๋ อดอยู่ไปยินยาก จักหนีจากนี้ไก๋หน ก็กั๋วผัวต๋นกิ๋นกู้ บ่จื้นสู้ยินดี ก็อุบายมีกึ๊ดสอด ใค่หื้อเฒ่าต๋าบอดวำวาย ว่าควรผันผายอย่าจะไปป่อยป่าดงลี หื้อเสือหมีคาบคว้ากาหยาบ มากั้นคาบไปกิ๋น อันว่าตุ๊กข์ขินลำบากกา จักก้ายจากตั๋วกู จักขดค่ายจากตั๋วกูนา เป๋นดีอินดูตั๋วเก่า อันหม่นไหม้ตุ๊กข์อ้าวตุ๊กข์เคืองขี โบราณมีว่าไว้ว่า ลูกสะใภ้กับแม่ผัว ดังดุนหลัวกับมีดพร้า เป๋นศัตรูกาปามี เผิ้งกับหมี เป๋นกู้ปังปอน อยู่กับงู นอนกับจิ้น นอนกับจูนกไซ ข้างอยู่ใก้ไฟ ขี้ข้างอยู่จอมไฟแดด กับขี้ไข่แผ่ไว้ จิ้นอยู่ใก้ตั๋วนอน โบราณสอนแต่ก่อน เจ้นปู่หม่อนไข ปันว่าเป๋นศัตรูกั๋นนากล่าวจี้ แม้นว่าตั๋วกูนี้ดีหลี ตุ๊กข์อันมีสองเฒ่า ว่าหื้อเฮาว่าเฝ้าปัดปัว กั๋นว่าเป๋นมาป้อแม่ตั๋วแห่งข้า ก็บ่ว่าสันใด อันนี้เป๋นใผ เป๋นใผก็บ่ฮู้ คนเขาหากฮู้ว่ากู้ญิงจาย นางผีพายใจ๋ถ่อย ก็มาแซงกล่าวย้อยไขปาน ซึ่งผัวมันหนุ่มเนา หื้อฮู้เก๊าความใน ว่าเฮาเข็ญใจ๋หลายหลาก ตุ๊กข์บ่พรากมายหาย ดังข้ามายกึ๊ดแก่ ว่าก็ย้อนป้อแม่สองข้า อันมีต๋าหากบอด มายั้งจอดลุ้มลา หื้อเป๋นหื้อเฮานี้นาปัดปัว ตุ๊กข์จึงหนัวซ้ำซ้อน ยิ่งกว่าก่อนมีมา ข้าพิจารณาสันถี่กั๋นนา เจ้าปี้หันดี ความตุ๊กขีหลายหลาก จักหดหายจากหายโหน เฮาสองคนนี้เล่าว่าตุ๊กข์ค่ำเจ๊าจักเจยบาน มานพกู่มาน้อยนาฏ ฟังโอกาสไขปาน อันนางเมียมันสนส่อ ก็กล่าวต่อกำไป ว่าจักเยียะสันใดนั้นไซร้ หื้อเฮาได้ดีคติคา นางภริยาใจ๋ถ่อย ก็มาตอบถ้อยไขปาน ว่ากั๋นเอาเฒ่าต๋าบ่หันตังกู้ไป เข้าไปสู่ป่าไม้ แล้วป่อยไว้ดงลี หื้อเสือหมีก๋าหยาบ มากั้นก้าไปกิ๋น หนอนนารินทร์น้อยนาฏ ฟังโอกาสไขจา อันภริยากล่าวจี้ บ่กึ๊ดถี่ยาวไก๋ ก็ใส่ใจ๋หลิ่งฮู้เจื้อกำอู้เมียมานา ลอดต๋าวันรุ่งเจ๊า ก็บอกเล่ามุสา เซิ่งสองขาป้อแม่ หื้อฮู้แก่ความใน ว่าเฮาจักไปปายหน้า ไปหาปู่ป้าอาวอา ผู้เป๋นวงศาปี้น้อง อันอยู่ในแห่งห้องแดนไก๋ ย้อนบ่ได้ไปเมินนักแก่ ขอป้อแม่อย่าจ๊า รีบจักกว่าเร็วไว สองเข็ญใจ๋ผู้เฒ่า ไปฮู้เก๊าขียา ก็รีบไก๋กาไวว่อง เข้าสู่ห้อง ล้อเกวียนงัวตังกู้ เข็ญบ่จ๊ากาไป กั๋นไปลอดป่าดอยผา มันก็มามุสาป้อแม่จ๋ำเก่า จ๋าเก่าแก่ ไขปันว่าเขาลือกั๋นนั้นซาซา ว่าในด้านดาวป่าบง ป่าไพรสณฑ์ มีหมู่โจ๋รใจ๋หยาบ คือมามันถือหอกดาบ ตั๋วกับตั๋ว จับนัดปุ่นดีกั๋วใจ๋จ๊า กั๋นว่าคนเตียวป่าญิงจาย กั๋นเตียวก๋ายมาไก๋ มันก็จักฆ่าไว้มาฟันแตง เอาของแปงก้ามาก แล้วหนีจากปันนาไป ปันขอจอมขวัญป้อแม่ อย่ากล่าวแก้กำใด อย่าจะไขออกปากงัว จักลากไกลกลา ลูกนี้นาหิวฮอด เอาน้ำเสียงขอดหมดใส่ ตี้ริมมาดอยนั้นไซร้ มีน้ำใหญ่วังสาย ลูกจักไปเอาน้ำนาได้แล้ว พร่ำคืนมาก่อกั๋นว่าจ๋าเสียงขอด จายผู้ใบ้บอดเมามัวเมา ก็เอาเจื้อกงัวล้อกู้ล้อมาใส่มือป้อบัดเดียว แล้วมันก็รีบเลี้ยวกลาพลากลงเกวียนจากไปปาละ เปลี่ยนเสียงมันบอกจาว่าเป๋นโจรกล้าอาธรรม แล้วไขกำคำราบข่มขันหนาบนานา เปียค้อนมาไล่ตี มาตีเล่าว่ายังป้อแม่เจ้าสองตน สองเฒ่าสองคนป้อแม่กั๋วนักแก่เล่ร่อน กึ๊ดว่าโจรหยาบจ๊าจักมาค้ำฆ่าตนตาย ใจ๋นึ่งหมายบ่แล้วกะอาลัยลูกแก้ว ใจ๋เดียวจึงจาเหลียวกล่าวถ้อยว่า ดูราเจ้าลูกน้อยเตียมใจ๋ โจรใจ๋ใฝ่มวลหมู่เข้ามาสู่เล้าลา เจ้าบุญหนาอย่าจ๊ารีบหนีเข้าป่าเร็วไว อย่าอาลัยป้อแม่อันเฒ่าแก่ชรา จักมรณาบ่จาเจ้าหนอละยังหนุ่มสีหน้าจุ่มหวั่นไหว จุ่งรีบหนีไปเต๊อะเจ้า ส่วนอันว่าเจ้าหนอเนากุมารได้ยินกำขานป้อแม่อันอาลัยแก่ยังตนว่า เฒ่าสองคนป้อแม่รักลูกแต๊เหลือหลาย ตั๋วจักต๋ายม้วยมอดบ่มีรอดตางใด ยังอาลัยลูกเต้าร้องบอกเล่าสัญญายอมมรณาความหนาแตนลูกละสายใจ๋ กำจังไรเอาไม้อันกูได้กระตำมาย้อนตัณหาถอยจ๊า เป๋นบาปกล้ามัวดำย้อนฟังกำสนสอยแห่งนางน้อยหน่อภริยา บาปจักปะส่งอยู่หื้อลงสู่อเวจี เป๋นตุกขีนักโสดอันกระตำบาปโหดปาลา กันว่าพิจารณาคือได้ก็แสงมาไกลเหลียวปาน แล้วก็มาเปลี่ยนเสียงมันดังเก่าจ๋า ลมเล้าเอาใจ๋ปาป้อแม่ไปบ่จา ลัดดงป่าคืนสู่ยังตี้อยู่เกหา บอกภริยาใบ้บอด หื้อฮู้รอดความในว่าต่อนี้ไปเป๋นเกล้า หื้ออยู่เฝ้าลุ่มหลายยังสองขาป้อแม่อุปถากแก่ยาวไป กันมีใจ๋เยืองเบื่อ บ่ใฝ่เอื้อแป๋งปันจา จักไข่ผันปอกเต้า ปิ๊กปอกไปอยู่บ้านเก่าคืนหลัง ก็ต๋ามใจ๋หวังแห่งเจ้าจุ่งมาไปเล่าต๋ามใจ๋แต่นั้นไป ไปนาเจ้าหน่อลากุมาร กับนางนงครานสาใป๊ก็อยู่ใก้ลุ่มหลายยังสองขาป้อแม่รอดเฒ่าแก่โรยแรง ปีติแฝงบ่ขาดลวดได้มรณาตวำวาย ส่วนว่าตนจายลูกเต้ากันว่าเข้าสู่มรณาบาปา บาปกรรมปาไปไหม้ก็ไปตกลุ่มใต้อเวจี เสวยตุกขีไหม้หมาดหลายแสนจาติเถิงนาน กรรมตั๋วหาญใจ๋ถอย ตากรรมตั๋วหาญจองหอย ปางสูดซ้อยจาตินี้ กรรมมาก่อนกี้เลยไล่อยู่โลกใต้สงสาร ได้เป๋นมหาโมคคัลลานตน องอาจฤทธิวาดเหลือคน ฤทธิขวาดเหลือคน เหาะขึ้นบนเมืองฟ้า ไขว้ลุ่มลาจุมปู ฤทธิดูเรื่องลาภเจาะจุมหอกดาบมีดพร้า บ่อาจฆ่าหื้อต๋าย กันปาปกรรมหลายถอยไล่มาสร้างไว้ อันสั่งไว้ปางหลังมาต่อ มาตันยังจาตินี้ บ่อาจหลีกลี้หลบหนี โจรกาลีหยาบจ๊า ก็มายับฆ่าวำวาย คนญิงจายโลกตาย จักหนีเวรกรรมได้ฤๅมี กรรมตังกรรมดีและร้าย ย่อมตอบส้ายตั๋วเฮา แม่นหนักเบาใหญ่น้อย ก็บ่ฮู้ว่าถอยหนีหาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมกั๋น กระตำกรรมบาปอันกล้าหยาบนานา บาปจักปาส่งอยู่หื้อได้ไปสู่อบาย เสวยตุ๊กข์หลายนักแก่ เอาไม้ปาหื้อได้เคืองขีกั๋น กระตำดีก่อสร้างมาบ่ละห่างกองธรรมนา บุญย่อมนำหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งหล้าคือเมืองสวรรค์ หรือว่าผายผันไปรอดจั๊นฟ้ายอดเนรปาน อันว่ามหาโมคคัลลานในจาติก่อน เตียวอยู่บ่อนเมืองคน ฟังเมียต๋นสนส่อ ได้ด่าป้อตี๋แม่ บาปหลายแหล่นานา นำนาจุ้มจุ้มลุมจุ้มเหล่าลาผู้เป๋นลูก ควรกึ๊ดถูกต๋ามกอง ว่าสองว่าขาตังสองป้อแม่ อันเลี้ยงแก่เฮามา ควรเหล่าลามวลหมู่กึ๊ดขวาดฮู้เถิงคุณ ก่อเกื้อหนุนป้อแม่ หรือกึ๊ดลอดแผ่ไปหา เมื่อเหล่าลายังน้อย พุงอ่อนอ้อยกิ๋นนมแม่ ผาลมเลี้ยงยาก ตุ๊กข์ลำบากเคืองขี บ่ได้หลับดีผ่อเฝ้า กั๋วลูกเต้าเจ็บเป๋นยามหนาวเย็น เมื่อยไข้และร้อน แม่ก็บ่ห่อนวางใจ๋ กั๋วโพยภัยมาถูก อันหื้อต๋นลูกเคืองกา เลี้ยงบุตต๋าน้อยใหญ่ หื้อลูกได้ร่ำเรียนศึกษา เปียรจูผู้ หื้อความฮู้แก่ลูก ผิดและถูกสอนปัน ควรปากั๋นกึ๊ดใคว่ว่าเฮาเกิดมาได้เป๋นคน ย้อนป้อแม่สองต๋นนั้นเล่า เหตุนั้นนาผู้เป๋นลูกเต้าญิงจาย ควรขงขวายแตนตอบ หื้อแม่นจอบกองดี คุณป้อแม่มีมากกว้าง บ่อาจอ้างกัณณา บ่มีสังมาเปรียบได้ ควรนบไหว้จูหนุน แตนตอบคุณ ใฝ่เอื้อหา ผ้าเสื้อห่มกายา ตังปัจจัยมาเผื่อแผ่ หื้อป้อแม่สุขบานหวานใจ๋ อุปัฏฐากไปอยู่ใก้ หื้อต้านได้เจยบาน แถมประก๋านนึ่งเล่า ควรปาป้อแม่เจ้าสองขา เข้าวัดเข้าวาอาวาส ไปใส่บาตรกระตำบุญ หื้อตานหนุนข้าวน้ำ วัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด รักษาแขวดกับต๋น หื้อเป๋นมงคลผาเสริฐ ปาหื้อเกิดเจยบานนา แถมประก๋านนึ่งไส้ กั๋นว่าป้อแม่ไท้ตังสอง เปียเทียป๋องถูกต้อง ในแห่งห้องอินทรีย์ เมื่อยไข้มีเจ็บปวด ก็จ้วยกั๋นบีบนวดกายา หาหมอมาบ่จา หื้อเปียติกาปัญหาย กั๋นว่ากรรมหลายมารอด ได้มวยมอดมรณา ควรเหล่าลาผู้เป๋นลูก กึ๊ดทวนถูกต๋ามกอง ถาลีป๋องเลิกซากต๋ามเก่ารากประเพณี หื้อ ตาน มีข้าวน้ำฟังธรรมพร่ำตวยไป หยาดน้ำใสตกทอด อุทิศบุญไปรอดสองขา เป๋นกตัญญูตาผาเสริฐ ปาหื้อเกิดสวัสดี ได้สุขีจาตินี้ การต๋ายจากนี้เมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอดจั๊นฟ้ายอดเนรปาน บ่อย่าจะแลนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุผลแห่งกรรม ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ลุงเอ้ย ธรรมผลของกรรมเนาะ ศรัทธาเนาะ ขอบคุณเจ้าภาพตวย ขอบคุณป้ออาจ๋ารย์ ป้อหนานปันตวยเน่อ ป้อหนานปัน แม่จันฟอง อินมาศ เปิ้นตานธรรมไว้ไปปากหน้า เปิ้นอยู่บ้านท่าดอนชัย ตำบลท่าสบเส้าปู้นนั่นแหละ ก็ขอไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระครูวีรกิจสถาพรเน่อ ต้านเจ้าคณะตำบลตวย ซึ่งเปิ้นเป๋นลูกของป้อหนานปัน แม่จันฟองเนาะ ขอบคุณเจ้าภาพตวย ตี้เป๋นเจ้าภาพก็มีป้อเจิญ แม่จันนวล กันทะมูล บ้านเวง แม่โบคำ จีนา บ้านตาจ้าง ตานธรรมไปหาเจ้ากรรมนายเวร แม่จันทรา สิริรำปาง ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยนะ เกียมน้ำหยาดเน่อ เอาปันป้อนนี่ก่อนเนาะ ศรัทธาเอาป้อนก่อน เดี๋ยวก็จะมาเล่านิทาน เอาข้าวสารงานบุญแถมเนาะ เอาป้อนนี่ก่อนเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว สัพพะทานัง ธัมมะทานัง จิณนาติ นะ ก๋านทำบุญหื้อทำเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่างเนาะ ศรัทธา บางพ่องก็ก่ำลังลุกมา ตื่นกั๋นมาแล้วบ่ ศรัทธาญาติโยม นะ ตื่นมาแล้วก็มาฟังน้ำฟังธรรม ฟังกิจกรรมต่างๆ ยกวัดมาบ้าน วันนี้มีกิจกรรมยกวัดมาบ้านเนาะ ยกวัดมาบ้าน เป๋นกิจกรรมฉบับวันเสาร์นะ มาเล่าสู่จู้กั๋นฟังกับศรัทธาญาติโยมตังหลาย เอิ้นไปตังปี้น้องศรัทธาเนาะ บ่ได้เอิ้นเอ่ยมาเมินแหละ แม่คำปันเขาเนี่ย เหล่าแซนปิ้งเนี่ยหายไปเน่อ ดักไป แล้วก็แม่หลวงบุญเมือง แม่หลวงบุญเมืองนี่เปิ้นอยู่ห้องห้ากั๋นเนาะ แม่หลวงล่าเขานี่ แต่ฟังกั๋นอยู่จ้าเนาะ เจ้ไพเหรอ แม่อำภาพันธ์ ชัยเมืองยอง ผู้อุปถัมภ์หลายวัดนะ ครูบาเต้ ลูกตูหลานเฮานะ เอิ้นมาตังป้อเสี่ยวชัยด้วยเน่อ เหล็กกันทา นี่เปิ้นอยู่ปู๊น อยู่อันดงนิมิตน้ำดิบน้อย ป้อเสี่ยวทรัพย์ประจวบแก้วสุข นี่ ป้อเลี้ยงอินทาเขาเนาะ กันทาเขา เอิ้นมาตังปี้อ้ายไต้โห ตุ๊ลุงดำกำนะ ปี้หนานหวิน ปี้หนานหวินปู๊นนะ วัดสุวรรณวิหาร ปี้หนานหวินนี่เปิ้นมีร้านลาบโล ฟังอะ ฟังอะ ผมก็ฟังตุ๊เหมือนกั๋นนะ เห็นนะ ก่อนนี่เปิ้นขับรถนะ ขับรถวัดอาจ๋ารย์เขินคำ ต๋อนนี้ไปศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะเล่านิทานนำสักเรื่องกั๋นเน่อ นะ ก็บ่ยาวสักเต้าใด เปิ้นว่า ตัชกะสุรกุ ชาดกนะ ความสามัคคีคือพลัง นี่ สามัคคีคือพลังนะ ศรัทธาญาติโยม ณ เชตวันวิหาร พระพุทธเจ้า เปิ้นตรัสชาดกเรื่องนี้ เปื้อสอนพระภิกษุตี้เปิ้นทะเลาะหื้อกั๋น เตียนภิกษุนี่ทะเลาะคือผิดกั๋นนี่กั๋นเนาะ กั๋นหื้อหันว่าเป๋นประโยชน์ความสามัคคีนะ หื้อหันประโยชน์ความสามัคคี ดังพระธนุคหติเถระ ตี้ใจ๊ความสามัคคีวางแผนก๋านรบจุนชนะพระเจ้าโกศลเนี่ย ความว่าอย่างอี้เน่อ ศรัทธาเน่อ ความสามัคคีนี่นะ ในอดีตนะ มีจ้างไม้คนหนึ่งนะ จ้างไม้นี้ก็ คืนว่าไปเจอลูกสุกร ลูกสุกรนี่ก็คือว่าหมูอะ ลูกน้อย ลูกหมูน้อย อยู่ในป่าเปิ้นว่า ลูกหมูนี่นะ จึงเก็บมาเลี้ยงไว้ดังหื้อมันเป๋นลูกอะ อย่างเป๋นลูกอะ แล้วใส่จื้อมันว่าตัชชกะ นี่ ตัชชกะ ปอลูกสุกรโตขึ้นมานี่ เป๋นสุกรตี้มีปัญญาเป๋นเลิศว่ะ นี่ มีผญาปัญญา คอยจ้วยเหลือช่างไม้อยู่ตลอด ปอช่างไม้ชราเฒ่าแก่มาแล้ว ก็ได้เอามันไปป่อยไว้ในป่าว่าหั้น กั๋วว่ามัน กั๋นเฮาต๋ายไปนี่บ่มีใผผ่อมันนี่นะ เอาไปป่อยไว้ในป่า กั๋วว่ามันบ่มีใผดูแลเหมือนกั๋นเนาะ ตัชชกะหมูน้อยนี่ก็จึงเข้าไปอยู่ในหมู่ฝูงสุกรเหมือนกั๋นน่ะ หมู่หมูป่าเหมือนกั๋นนี่นะ แต่นะ ปรากฏว่าในฝูงหมูป่าสุกรนั่นนะ มีเสือโคร่งอะ เสือโคร่งนี่คอยตี้จะจับลูกสุกรไปกิ๋นในฝูงน่ะ ไปกิ๋นไปตึงวันตึงวันว่ะนะ เอาจับไปกิ๋น เอาไปเป๋นอาหารแบ่งหื้อชะดินด้วยว่ะ ชะดินตั๋วนี้ก็ชะดินขี้โกงด้วย ชะดินก็คล้ายๆ กับฤๅษีเนี่ยกั๋นเนาะ ชะดินฤๅษีจื้อไพร เป๋นชะดินตี้ขี้โกง ขี้โกงด้วยนะ อันเสือตั๋วนี้ก็ไปเข้ากับอันชะดินแล้ว กั๋นไปยับกาบกว่า เอาหมูน้อยมาก็เอามาหื้ออันชะดินขี้โกงนี่นะ ซึ่งทำหื้อสุกรในฝูงเนี่ย ก่อนนี่นักหนาปะปั่น บ่าเดี๋ยวนี้ก็น้อยไปน้อยไป เขาก็โก๋กั๋นเนาะ สุกรหมูนักหลายก็โก๋ ตัชชกะนี่ก็จึงเป๋นผู้มีปัญญาโด ตัชชกะนี่นะ ก็ออกอุบายก่ะ ออกอุบาย โดยหื้อฝูงสุกรจ้วยกั๋นขุดหลุมพรางอะ นี่ จ้วยกั๋นขุดหลุมพราง ส่วนตัชชกะนี่ก็เป๋นตั๋วหล่อ เป๋นตั๋วหล่อหื้อเสือโคร่งมาติดกับเองนี่นะ เมื่อแผนก๋านสำเร็จแล้ว หมู่ฝูงสุกรก็จ้วยกั๋นอะ เสือมันตกหลุมพราง ตกลงไปแล้วจ้วยกั๋นฆ่าเสือจุนต๋ายว่ะ ดู หลังจากนั้นก็จ้วยกั๋นไปกำจัดชะดินขี้โกง นี่ สุกรตังหลายก็จึงตั้งอยู่ ตั้งหื้ออันตัชชกะนี่นะ เป๋นหัวหน้าฝูง ได้เป๋นหัวหน้าฝูงแล้วนะ พระพุทธเจ้าซึ่งก็เกิดเป๋นเทวดาสถิตอยู่ในป่า อยู่ในป่าหันเหตุก๋ารณ์ตลอดเวลาว่ะ โดยตลอด จึงได้กล่าวสรรเสริญฝูงสุกรว่า สามัคคีคือพลังแต๊ๆ ลูเนาะ ได้จ้วยกั๋นสมัครสมานสามัคคีเป๋นน้ำหนึ่งใจ๋เดียวกั๋นนะ ความสามัคคีเป๋นอย่างอี้ดู สามารถกำจัดเสือได้ แล้วก็ชะดินขี้โกงได้ สุขาสังคัสสะสามัคคีแต๊ๆ เน่อนะ ในกาลต่อมาชักกะสุกรนั้นก็คือพระธนุขะ พระนุขะคหะเถ ติสะเถระนี่ ส่วนว่าเทวดานั้นก็คือองค์พระตถาคต ข้อคิดเตือนใจ๋ในเรื่องนี้เปิ้นก็บอกว่า ภัยทั้งปวง ภัยทั้งหมด จะสิ้นไปด้วยความสามัคคี แน่ ศรัทธา สามารถกำจัดอัน ต่างอันได้เนาะ ศรัทธาเนาะ ความสามัคคีเน่อ นี่ก็จบลงไป เพราะนั้นศรัทธาญาติโยมทั้งหลาย ความสามัคคีนี่ก็คือพลัง แสดงพลังกั๋นขึ้นมาเนาะ งานไหนก็ต๋าม ถ้าว่าเฮามีความสามัคคีกั๋นแล้ว บ่ว่างานวัด งานวา งานบ้าน งานจอง งานโฮงฮ่ำโฮงเฮน ราชก๋านตังใดตังก็ต๋าม เฮามีความสมัครสมานสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น ย่อมจะนำมาซึ่งความสุขเน่อ ซึ่งความสำเร็จไปได้นะ แต่ว่าบ่มีความสามัคคีกั๋น เหมือนกับอันนกเตียนเกยเหลาอ่ะ เป๋นนิทานเหมือนกั๋นเนาะ อยู่กั๋นมา อยู่กั๋นมาเนี่ย กั๋นเวลามันมีจ่าฝูงดอกตี้มีผญา เวลานายพรานเหวี่ยงแหไปนะ จะตอดเอานกนั่นนะ ปากั๋นบินนะ บินกั๋นหมด บินกั๋นกู้โตอะ เลยแคล้วคลาดปลอดภัย เอาเข้าในหมู่คณะมันผิดกั๋นก่ะ มีความหันบ่ตรงกั๋น ทำหื้อแยกหมู่ก่ะ แยกหมู่ ปะโต้ แยกหมู่เฮาต๋ายนี่ ความสามัคคีมีมันเกิดก็ ก็เลยว่าโดนแหของนายพรานในตี้สุดเนาะ ตุ๊ลุงจะประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ ข่าวสารงานบุญวันนี้วันเสาร์ พวกตุ๊ลุงก็บ่ได้มาเตื้อนะ ปู้นวันพัดหน้า วันดูว่าเจียวเถิงแต๊ กะเดียวก็เถิง กะเดียวก็เถิงเนี่ย เปิ้นนี่ 7 วันไหนมาเตื้อเนี่ย เปิ้นจะนานเถิงจั้น แล้วตุ๊ลุงยังมาปั่นเถิง กะเดียวก็เถิงอ่ะ นะ ทำก๋านบ้านป้อมเต้น อันขอประกาศข่าวสารงานบุญกั๋นเน่อ ตี้เฮาจะไปกิ๋นไปตานไปตอดผ้าป่า ร่วมกับอาจ๋ารย์พระครูอภิวัฒนวิกรม ตี้ปู้นวัดแม่ลาหลวงปู้นนะ เดี๋ยว เปิดโทรศัพท์ก่อนเน่อ เปิดโทรศัพท์คำเดียวก่อน ไปฟ้าวโทรมาเต๊อะเน่อ ตุ๊ลุงจะสอบผ่อไลน์ของอาจ๋ารย์พระครู เปิ้นส่งไลน์มาหื้อไป โอ้ ข้อความเข้านะ ในวันตี้ปู้นเน่อ ศรัทธาเน่อ 19 20 โอ้ อันนี้ก็อุบัติเหตุเน่อ ต้านพระครูบวรธรรมาภิรามนะ เปิ้นเป๋นเจ้าคณะตำบลแม่เจดีย์ปู้นน่ะ ครูบามานะ เปิ้นก็ก่ำลังจะไปอันสอบนักธรรม ไปคุมสอบอีกอะ ไปประสบอุบัติเหตุดู รถประจุนกั๋นน่ะ ขาหักว่ะ โอ้ สุมาเน่อ แล้วก็หัวก็แตก เย็บ 28 เข็ม เดี๋ยวนี้ปลอดภัยแล้วเน่อ ปลอดภัยแล้วนะ โอ้ เนี่ย ไปประมาทเน่อ ศรัทธาเนาะ อันนี้รถตุ๊เจ้าแต่ไปจุนเน่อนะ มันรถมันจุนกั๋น มีความปลอดภัย เดี๋ยวนี้เปิ้นก็อยู่โรงพยาบาล ก็จะไปปฏิบัติศาสนกิจนั่นแหละนะ จะไปคุมสอบธรรมสนามหลวงน่ะ ศรัทธาเอ้ย เนี่ย จะไปประมาทนะ ขี่รถขี่ลาเนี่ย มันว่ารถเปิ้นรถโต เฮาต้องระมัดระวังตึงสองฝ่าย ตึงหังเปิ้น ตึงหังเฮาโตย เนี่ย นะ ศรัทธาญาติโยมตังหลาย มันจะมาด้านใดเนาะ ศรัทธาเนาะ เดี๋ยวก่อนเน่อ ประกาศข่าวสารงานบุญก่อน ก็ในวันตี้ 19 เน่อ ศรัทธาญาติโยมตังหลายนะ 19 แล้วก็วันตี้ 20 พฤศจิกานี่ก็ขอเจิญญาติโยมตังหลายไปตอดผ้าป่าร่วมกั๋นเน่อ กับเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นเป๋นเก๊าเป๋นก๋าน พร้อมกับคณะศรัทธาวัดปากตางเจริญ แล้วก็ญาติธรรมคลื่นสีขาว เปิ้นจะไปทอดหน้าสำนักสงฆ์แม่ลามาหลวง แม่ลามาหลวง อำเภอสบเมย จังหวัดแม่ฮ่องสอนนะ เวลา 4 โมงก็ล้อหมุนอ่ะ ออกเดินตางไปเถิง 8 โมงตี้ปู้น ไปพักรับประทานอาหารเจ๊ากั๋นตี้วัดจอมแจ้ง อำเภอแม่สะเรียงนะ ต่อจากนั้นก็เวลา 8 โมง เวลา 8 โมงตี้จอมแจ้งแล้วเนาะ ไปเถิงสถานตี้ 10 โมงเกิ่งนะ แล้วก็เถิงสำนักสงฆ์แม่ลามาหลวง อำเภอสบเมย 11 โมงเกิ่งนั้นก็ถวายภัตตาหารเพลนะ แล้วก็เจิญศรัทธาญาติโยมร่วมรับประทานอาหารด้วยกั๋นนะ เตียงเกิ่งนี่ก็จะตอดผ้าป่าแล้วเนอะ ทำพิธี จบพิธีทอดผ้าป่าแล้ว ใผจะปิ๊กจะปอกก็บ่เป๋นหยัง ถ้าใผบ่ปิ๊กก็ไปแอ่วแม่น้ำสารวิน แม่น้ำศักดิ์สิทธิ์ แล้วก็นอนหนึ่งคืนนะโยมเนอะ นอนหนึ่งคืน แล้วพักผ่อนหนึ่งคืน แล้วเวลาเมื่อค่ำยามคืนก็ไอ้นะ เฮาก็จะได้ฟังเทศน์ฟังธรรม สวดมนต์กั๋น มีกิจกรรม โดยท่านอาจารย์วรรณชัย เปิ้นจะเทศน์ธรรมเป๋นภาษาปากะยอแน่เนาะ หลังจากนั้นก็ไปแอ่ว ไปชมแม่น้ำสารวิน ไปขี่เฮือกั๋น แล้วก็เจ๊าวันตี้ 20 8 โมงแล้วก็เดินทางกลับนี่ เดินทางกลับ กิจกรรมในงานก็จะมีตอดผ้าป่าตี้สำนักสงฆ์แม่ลามาหลวง แล้วก็เลี้ยงอาหารกลางวันนะ มีโฮงตาน ปี้น้องจาวบ้าน แล้วก็เด็กๆ แจกเสื้อผ้าตวยเนอะ ใผมีหยังจะไปแจกละเอกละอ่อนก็เอาไปนะลุงเนอะ มีขนมเด็กๆ พ่อง ขนมปังพ่องเนี่ย อาจารย์พระครูเปิ้นจะเอาซาลาเปาไป 500 แก่นนะ เอาใส่หวานบ่เด้อ แล้วก็เอาลูกชิ้นทอดตวยไปเป๋นโรงทานก๋วยเตี๋ยวแถมอี้นะ เอา ก็ปากั๋นไปศรัทธาญาติโยมเนาะ รวมกลุ่มกั๋นเน้อ รวมกลุ่มกั๋นเน้อ ปี้น้องตังปูนเปิ้นก็จะมานะ ปูน แม่จิรพันธ์โมป้อเขานี่ เปิ้นก็จะมาเนาะ ตักตายตังหลายก็มีศรัทธาในพระสัทธรรมนะ ตักตายมา แล้วก็อ้ายบรรจง กันทวงศ์ ปี้น้องตัวแทนน้ำดิบเหนือ ชมรมสกาย 79 ตวยเนอะ 60 ผู้ใหญ่ แม่อุ้ยน้องตวย ไหว้สาเจ้า แล้วก็อันนี้โยมหนองหานสันทราย ดอยน้อยพัฒนาเนอะ แท็กเข้ามา แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาว จิตอาสากวาดวัดกวาดวา ยงยุทธมณีวรรณเนี่ย อันนี้ก็ฟังจากบุญญาวาสอยู่ลำปางปู้นน่ะเนี่ยนะ แม่ครูทองคำ ที่วงคำ อันนี้ก็ตื่นมาก็มีลมหายใจก็เป๋นบุญละนะ ก็เปิ้นอยู่เสาหินสีบัวบาน เป๋น อสม. แม่ชีกันธนีสายยะจากเวียงป่าเป้าเนอะ ทุ่งโป่งหนึ่งกิจกรฮะ อันนี้ก็ตุ๊ปี้โอมเปิ้นเป๋นพระ อสม. ตวยนะ ดูแลตุ๊เจ้าตี้เปิ้นเฒ่า ดูแลตุ๊เจ้าอาพาธ แม่แดงอำพรจากเต็นท์ดอกไม้ฟังอยู่เจ้า และปี้น้องจากโบกกลาง สันกำแพง โดยแม่ครูสายพิณ แม่สายพิณ กัลยาเนาะ จังซอ ฟังอยู่เนอะเจ้า เดี๋ยวมาซอเนอะ แม่ครูธัญญา กศน. อุ้ย แม่ครูเปิ้นก็ตักมากู้เตื้อ ปี๋นี้เปิ้นเป๋นประธานในก๋านตอดกฐินตี้วัดเจ็ดลินตวยนะ เนาะ ขอบคุณแม่ครูยาเนอะ แม่ครูเพลินพิศ ทิพย์พฤกษ์ ตวยจากบ้านแป้นนะ ฟัง 103 ชัดเจนดี แดนดินถิ่นล้านนา แล้วก็มีเจ้าอธิการวิชา สุจินโน ไหว้สาตุ๊ปี้ชานะครับเด้อ เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาดบ้านแซม เอิ้นไปตังปอครูนะ สุทัศน์ กันทวัง เปิ้นเป๋นปอครู แล้วก็เป๋นปอจารย์วัดตวย ยายน้อมตวยเนอะ อันนี้แม่ไพร แม่ไพร อันนี้แม่อำภาพันธ์ ชัยเมืองยองตวยเนอะ นะ กราบไหว้สาเจ้าลุงฟังอยู่เนอะ ขอบคุณเนอะ แม่ยายจันทร์ เรือนสาย เวงตาการเนอะ ตักมาแล้ว คุณแม่สุทัศน์ ดีมูล อันนี้เปิ้นอยู่ปุ้น แสนพรหม ทุ่งปี๊ เสียงแปงครูอ้วนนะ แปงเสียงครูอ้วน สุดยอดเลย ครูอ้วนเปิ้นเสียงใหญ่เนาะ ยายไข่แก้วจากบ้านเส้งเนอะ อันนี้เปิ้นอยู่บ้านเส้ง ตำบลบ้านแป้น ก็ตักมา ไหว้สาตุ๊ลุงฟังอยู่เจ้า ทุกวันนี้ก็ฟัง สาธุ สาธุ โอ้ ศรัทธาญาติโยมนี่ได้ตักตังหลาย หื้อศรัทธาญาติโยมตังหลายเนาะ เปิ้นว่าเปิ้นโทรก็ตึมติดนะ คะแนนว่าขอตักตังหลายก็ตักกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ก็ข่าวสารงานบุญ แตกอะเนาะ ตุ๊ลุงก็ลืมไป เดี๋ยวก่อนเนอะ แล้วมันจะมีหลายข่าวสารงานบุญนะลุงนะ ไปตักตังหลายก่อน 16 17 18 19 ก็งานตัดหวายลูกนิมิตเนอะ งานตัดหวายลูกนิมิต ผูกพัทธสีมาตี้วัดแพโป่งเนอะ วัดป้อหนานอ้าย ป้อหนานอ้าย ป้อหนานอ้ายนะกัน เปิ้นก็จะตัดหวายรุ่นวันแต๊วันตี้ 19 เนอะ พวกกำนันนิกรเขาเนี่ยเปิ้นฝากประกาศมาเนาะ 17 18 19 เนอะ ตี้วัดแพโป่ง ตำบลเหล่ายาวนะ ไกลๆ มาก็อ่านรายละเอียดนะ แล้วทุกวันตี้ 23 เปิ้นก็มีการทำบุญทักษิณานุปการ อนุปทานหื้อกับครูบาเจ้าอินตา กตปุญโญ วัดศาลาเนอะ ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงพ่อพระครูโชติสุวรรณสอนเนอะ หลวงพ่อเฮา แล้วก็วันตี้ 1 ธันวา โยมอย่าไปลืมนะ ไปรวมแสดงมุทิตาจิตพลอยยินดีในงานฉลองอายุวัฒนมงคลครบ 6 รอบ 72 ปี ในเมตตาบารมีธรรมหลวงพ่อพระครูสังวรศิราภิรักษ์นะ อันนี้ก็ถนอมซ้ำยอง วัดทรายมูลเนอะ ตำบลแม่กะ อำเภอแสนป่าตอง วันตี้ 1 ธันวา ก็เวลา 9 โมง 39 และจะได้ทำพิธีสืบชะตาเนาะ เพื่อเป็นขวัญและกำลังใจให้กับอาจารย์พระครูเฮา เปิ้นค่อมวอดในวงการนักเทศน์มาเมินละนะ แต่เมื่อเปิ้นเป๋นพระครูละ ออกรายการเนี่ยนะ ศรัทธาญาติโยมทั้งหลาย แล้วงานต่อไปนี่ก็มีหลายเนอะ วันตี้ 28 29 นี่ก็งานฉลอง ปท 9 นะ ท่านพระมหาพงศพรปู่สวน จากวัดหนองลั่วนะ วัดหนองลั่ว ตำบลยางคราม อันนี้เป๋นงานบุญใหญ่นะโยมเนี่ย เปิ้นจะแห่พัดกันนะ มันยิ่งใหญ่นะ ในคณะสงฆ์ตำบลยางคราม โดยมีท่านพระครูสถาพรพัฒนรังสี พร้อมกับคณะสงฆ์ แล้วก็ตังคณะเทศบาล โดยชมรมกำนันผู้ใหญ่บ้าน เป๋นงานใหญ่เนอะ 28 29 ฮะ ตี้วัดหนองลั่วนะ อาจารย์เสกสรรเจ้าอาวาสก็ฝากประกาศมาโดย ตุ๊ลุงก็จะไปนะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย มกราเนอะ ธันวาก่อนเนาะ 12 ถึง 22 ธันวานี่ก็งานเข้าปริวาสกรรมประจำปีตี้วัดมอนฤๅษีเนอะ พระสงฆ์มาทั่วประเทศ 500 600 ปู้นเนาะ 12 ถึง 22 ไปปะกั๋นตี้ปริวาสกรรมวัดมอนฤๅษี ในเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวี 11 ธันวาก็เป๋นงานวันเดียวนะ งานประเพณีสวดอิติปิโสวัดปากตางเจริญเนอะ ปีนี้เปิ้นจัดนะ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม ปะหลวงบุญธรรมเรือนรักเรา พร้อมกับคณะศรัทธา 11 ธันวาเนอะ ตี้วัดปากตางเจริญ 25 ถึง 30 ธันวาก็งานเข้ารุกขมูลกรรมตี้วัดม่อนห้วยแก้ว ข่วงแก้วอารามตังสาม 25 นี่เป๋นวันจุโคเนอะ วันตี้ 30 ก็ออกกรรมนะ ธันวานะ แล้วก็ 25 ถึง 30 ธันวาเหมือนกั๋น ก็เข้ากรรมตี้ข่วงแก้วอารามตังสาม ตี้วัดศรีชุมโพธาราม ตำบลบ้านเลินเนอะ ในเมตตาธรรมท่านทิติวัฒน์ ทิตเมธีนะ 28 ธันวา 65 แล้ว 1 มกรา 66 นี่ก็เข้ากรรมรวดกั๋น 2 ปี๋นะ รุกขมูลกรรมตี้ข่วงแก้วอารามตังสาม ตี้วัดใหม่พัฒนาเนอะ ตำบลยางคราม ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสถาพรพัฒนรังสี พร้อมด้วยคณะสงฆ์คณะศรัทธาเนอะ 28 29 30 31 และ 32 32 มี แล้วก็เสี้ยงงานปี๋ไปนะ เสี้ยงปี๋ 65 เข้าสู่ 66 1 มกรา เปิ้นจะสวดมนต์ข้ามปี๋ตวยเนอะ ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ ตี้ข่วงแก้วอารามตังสาม วัดใหม่พัฒนาเนอะ 4 ถึง 9 กั๋นเนาะ มกราก็เข้ากรรมตี้สุสานป่าจ๊า บ้านห้วยทัง บ้านห้วยทังก็สันขยอมเนี่ย อยู่บนดอยนี่หันอยู่นะ ป่าไม้มืดตุ่มลุ่มเนี่ยนะ แล้วก็ก๋างตุงก๋างนาโดย ก็ตี้วัด ตี้ป่าจ๊าสันขยอมห้วยทังเนี่ย เปิ้นจะเข้าโสสาธุดงควัตร 4 ถึง 9 มกราเนอะ ศรัทธาเนอะ 3 ถึง 8 มกราก็เข้ากรรมตี้อารามข่วงแก้ว ข่วงแก้วตังสาม วัดดงนิมิตรน้ำดิบน้อยเนอะ ท่านรองพิเชษฐ์ สิริพัทโท ก็เปิ้นจะเข้ากรรมกั๋น 3 ถึง 8 มกราอีกฮะเนาะ รายละเอียดก็ใก้มาค่อยวามกั๋นเนาะ แล้วก็มี 2 ถึง 10 มกรา 66 ก็เข้ากรรมข่วงแก้วอารามตังสาม ตี้วัดดอนโลงเนอะ ตำบลแม่แรง อำเภอป่าซาง ในเมตตาธรรมอาจารย์พระครูพินิจวิริยคุณนะ พร้อมด้วยคณะศรัทธาเปิ้นจะเข้ากรรมกั๋นนะฮะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นข่าวสารงานบุญนะโยมเนอะ มาฝากประกาศหื้อศรัทธาญาติโยมหื้อได้ฮู้กั๋น แล้วก็ยังหลายอยู่เนาะ เปิ้นยังส่งมาก็มีอยู่ ข่าวสารงานบุญเนาะ เอาละ ตอนนี้ไป ศรัทธาญาติโยมตังหลาย ก่ำลังเข้ามานี่ก็ โยมผ่องศรีแก้วฟั่น ตักมาตังหลาย ตอนนี้ตุ๊ลุงจะเช็คคืนก่อนนะลุงเนอะ ใผจะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 ในเวลาอันน้อยนิดเนาะ เจริญปอน เจ้า ไหว้สาเจ้า วันนี้อันไอ เสียงมันแหบ ขอเฉลยปัญหาเนาะ ผู้ตี้ขอถึงพระพุทธพระธรรม เป๋นคนแรกคือนายทัพพุทธพันลิตะนะเจ้า คำตอบก็คือเป๋นปากกานะเจ้า อ้าว เข้ามาตี้ตี้ก็มีอย่างเก่า เป๋นเหตุของเจ้ามาตายปัญหา ใผมีอะหยังก็ตายกั๋นมา เป๋นปัญหาธรรมะของเจ้า เป๋นบรรยากาศพ่อแม่แก่เฒ่า จักได้ยินเจ้าพ่อเก่าเนอนายเนอนาย เทศนาใหม่ผู้ฟังตังหลาย บ่ได้บรรยายตอบได้กับเจ้า ได้หื้อความฮู้ธรรมะพ่อเก่า เทศนาเจ้าบุญกิริยา ขอหื้อผู้ฟังตอบได้ปัญหา เฮาเอาเวลาเป๋นประโยชน์เจ้า ฟังก็บ่กาย ยิ่งจายหนุ่มเฒ่า ฝนตกก็เจ้า กิ๋นข้าวกับหยังก็ฟังมาเมิน เด้อท่านผู้ฟัง ใผมีอะหยังมาตายกั๋นเจ้า จักได้ธรรมะดี ปี้น้องหนุ่มเหน้า เวลาตอนเจ๊า สมองคงดีเจ้า กำยองวันละกำนะเจ้า กำว่า จางเหอนะเจ้า ภาษาแปลว่าเป็นไหมเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้เสียงป้อยดีกับแม่สีทอนกันเนี่ย เจ้า อันนี้น้องโบ ไปรับเลย เป็นกำ เป็นกำ ไปเป็นหยัง ทำก่อมรับหรอ หนาวแต่ ใช่ ดูหนาว ดู มันหนาว หนาวมาตึงหล่านี่เฮ้ย ไหวมันจะมาเตียวมานี่มันบ่หนาวนะ เจ้า วันนี้ชัดเจนดีเนอะ พระบาทอุดมนะ สาธุเนอะ บุญฮักษาเนาะ สาธุ ไหว้สาเจ้า 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมเนาะ เจ้า ป่าแดด อ้าว ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี โอ้ สาธุ สาธุเนอะ บุญฮักษา อนุโมทนา เจ้า ไหว้สาเจ้า เจริญปอน เร็วๆ เร็วๆ เจริญปอน ติดแล้ว เจ้า โอ้ เจ้า ไหว้สาเจ้า แม่ โอ้ อันนี้แม่บุญปันนะ เจ้า แม่บุญปัน สบเตี๊ยะ ฟังเจ้าละแม่เนาะ เจ้า ฟังแต่เจ้าละเจ้า โอ้ ดีกะ ดีกะ สบเตี๊ยะจอมตอง ชัดเจนดี อนุโมทนาเนอะแม่เนอะ เจ้า แม่บุญปัน แม่บุญปัน เจริญปอน สาธุ แม่อุ้ยอิน เจ้า อุ้ยอิน แม่สาบสะเมิงเนาะ เจ้า ตี้สามนี่ป๋อย เสียงชัดเจน ตี้สี่มา โอ้ย มันซูน มันโคตรอะ มันกล้ามาดู เจ้า เจ้า ฟังตะลุงตึงวันนะเจ้า ดีเนอะ เจ้า สาธุ เอา สายต่อไป เจริญปอน เอา ภาษาเจ้าตุ๊ลุง มันนี่หนาวเนอะ แม่อุ้ย มันนี่หนาว อุ้ยสาวคุ้มตะวันเนาะ เจ้า วันนี้หนาว บนดอยนี่หนาวขนาดเนาะ เริ่มหนาวนี่เหรอ เอาไปปวดตุ้มไปเนอะ เริ่มหนาวแล้ว ปวดตะกะโตแล้วนะ ขอบคุณอุ้ยสาวเนอะ คุ้มตะวัน ฟังถึงบนดอยน้อย เพลงดอยน้อยม่วนนะ เพลงเอกด้วย กำลังใจ แม่ไพว่าเพลงเอกด้วย ใครฟังเพลงเอกนายด้วย เจริญปอน ครับ ภาษาเจ้า แม่สมพัฒน์เนาะ เจ้า ฟังแต่เจ้าแล้วเจ้า แม่ย้อย อากาศเย็นดีเนอะ สันทราย อากาศเย็นหน่อยนะ สีหนาวมาเนอะ เจ้า ยินดีแม่เนอะ อนุโมทนาเนาะ เจ้า สาธุ 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว แม่สุแก้ว สิงห์พร ศรีเตี้ยเด้อ วันนี้ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมต่อตุ๊ลุงนะเจ้า ชัดเจนดีเนาะ ยินดีหลายๆ ชัดเจนดีเนอะ คลื่น 98.75 ว่าสองสากเจ้า ชัดเจนดีเนอะเจ้าตุ๊ลุง อนุโมทนา สาธุ สาธุ สาธุเจ้า 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ ชัยปราการเนาะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ชัยปราการ เจ้า พระบาทอุดมเจ้าตุ๊ลุง วันนี้ชัดเจนดีเนาะ เจ้า วันนี้ชัดเจ้า ขอบคุณ ไหว้สาเจ้าตุ๊ลุง โอ้ สาธุ สาธุ พี่น้องเมืองฝางก็ฟังกันหลาย แม่อายชัยปราการเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังธรรมเรื่องกรรม เรื่องกรรม ม่วนเนาะตุ๊ลุงเนาะ แม่สายพิณ เสียงดังฟังชัดดีเนอะ อันเดี๋ยวขอร้องเพลงกรรมๆ หน่อยนะเจ้าเนาะ ขอกรรมเนาะกรรมของเรามากมาย เกิดแก่เจ็บตาย ทุกคนเวียนว่ายหลายปี อยากจะหลุดพ้นหนี้สินเวรกรรมน้องพี่ มาฟังสถานีที่วัดดอยหล่อหมู่เฮา อย่ามาช้าไปไม่ทันเวลา เจ็บแท้แล้วนะ เจ็บแท้ก็ วันใดก็ไม่ไหวการการ อาจารย์ขอดวงวิญญาณของศิษย์นั้นไปสู่นิพพาน ได้คอยเฝ้าคอยชั่วนาตาปี ตราบจนชีพนี้ นี้สู่บ้านจะไม่ห่างไปไหน ขอเพียงใกล้น้ำธรรม ชาตินี้ต้องตามทุกข์ทรมานเกือบตาย เจ้าลูกก็รู้ โอ้ เจริญปอนเด้อ เจ้า เจ้า อนุโมทนา สาธุ แฮมสายอ่ะ เจริญปอน เจ้า ไหว้สาเจ้าท่านเนร โยมแม่ฟังอยู่เลย แม่จันทร์ศรี อ๋อ ฟังตั้งแต่แรกเปิดเพลงละ แจ่งหัวลิ้นเนาะ เจ้า ฟัง ยินดีนะแม่เนอะ ชัดเจนดีอยู่ ชัดเจนดีเนาะ ฟังพระบาทอุดม เจ้า ชัดเจนดี สาธุ เอาบุญมาหยุ่นๆ เอา แฮมสาย เจริญปอน กราบไหว้สาเจ้า ฟังตุลุงจึงวันนะเจ้า ฟองคำทิพย์แก้วเจ้า โอ้ แม่ฟองคำ เจ้า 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 แม่สายพินม่วนเนาะ ที่อยู่เจ้า สาธุเจ้า ขอแม่สายพินเนี่ย ขอแม่สายพินมาทั้งวันนะเจ้า จังซอเหรอ เจ้า เจ้า สาธุเจ้า เจริญปอน กราบไหว้สาเจ้าตุลุง ฟังเพลงเจ้า ฟังเพลงนะเจ้า เจ้า สายทองเนาะ ห้วยการ ยินดีเด้อ เจ้า สาธุ เอาแล้ว ขอบคุณกู้เสียงกู้สาย ได้ 13 สายก็ปอดีอะ แม่น้อยกาดนัด แม่สีทอน หนองบัว ชัยปราการ แม่ทิมป่าแดด แม่บุญปันศพเตี้ยเด้อ แม่อุ้ยอิน แม่สาบสะเมิง อุ้ยสาวคุ้มตะวันจากสันกำแพง เฮ้ย เราสังเกตกะ แม่สมพัฒน์นะ แม่สมพัฒน์ แม่ย้อยสันทรายนะ แม่สุกแก้วศรีลาพร เสรีตีเนาะ แม่สาว แม่สวรักษ์ ชัยปราการ แม่สายพิน กัลยา จังซอนักร้อง แม่จันทร์ศรี แจ่งโหริน แม่ฟองคำ ติ๊บแก้ว แม่สายทอง ธัญญาแก้ว ได้ 13 สายก็ปอดีเนาะ ศรัทธาเนาะ เมื่อค่ำมืดฟังกั๋นให้ใหม่เนอะ 6 โมงถึง 2 ทุ่มนะ ตุลุงเป๋นวันเสาร์ก็ถึงคิวพอดี นำรายการจากลาศรัทธาไปก่อนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง